ครับ ครับ มื้อนี้ได้มาจักตัวเนาะ สองตัวครับ สองตัว หลายปานใดนี่ ตัวหนึ่ง 59 ตัวหนึ่ง 69 ครับ คู่นี้ 59 ตัวหนึ่ง 69 ครับ จักเดือนแล้วเนาะนี่ ตัวละปีเศษๆ เนี่ยครับ ปีกว่าเนี่ยครับ 087 86 45411 เอามันมาได้เด้อ ครับผม ครับ สวัสดีครับ ครับ อ้าว สวัสดีครับ งัว มื้อนี้ได้มาตัวหนึ่งครับ หลายปานใดนี่ ตัวนี้ก็ว่าฮ้องไว้ 50,000 แล้วครับ ทับไปแล้ว 3 เดือน 3 เดือน ครับ 50,000 นี่ละ ผู้ใดเพิ่นมาติดต่อเราไว้ ก็เพิ่นให้อยู่เรื่อยๆ ล่ะครับ หวังว่าขายให้เพิ่น มันบ่ทัน ราคาบ่ทันได้กัน ได้กันเนาะ ครับ ฝากเบอร์โทรพี่น้องครับ ผู้ใดสนใจก็ติดต่อนะครับ ครับ 094 526 0204 นะครับเด้อ ชื่อว่า อยู่เมืองสรวงนี่แหละครับ ติดต่อโลดครับ อยู่อำเภอเมืองสรวงครับ ขอบคุณหลายๆ ครับ ครับ ตัวเนาะ เห็นมาสองจ้ะ นี่หลายปานใดนี่ตัวนี้ นี่ฮ้อง 40,000 จ้ะ 40,000 เอาถ้าบอกก็ต้องฟังนะครับเนาะ ถ้าสิ่งบ่ดีบ่งามอย่าเข้ามาครับ ตัวนี้เดือนนะ สิ่งบ่ดีบ่งาม ปีกว่าแล้วจ้ะ ประมาณปี 4-5 เดือนแล้ว ครับ เปิดอยู่แล้วครับ โอ้ยเจ้าของควายครับ สิบ่ได้เข้ามาอีกครับเด้อ เปิดราคาขายเท่าไหร่ เปิดราคา 40,000 จ้ะ อ๋อ ตอนนี้เปิดอยู่ 40,000 ค่ะ แล้วอีกตัวหนึ่ง ขายแล้วค่ะพี่ เหลือตัวเดียวค่ะ 061 152 9109 อำเภอทวัดจ้ะ ทวัดบุรี หมานนะครับเด้อ ครับ ครับผม อันนี้ได้มาตัว ได้มาคมเดียวครับ นี่บ่ นี่บ่ ครับผม หลายปานใด ครับ ครับ สำหรับ 75 ครับ ตีบุญเพ่งอย่างนี้ละกันครับ ให้มาหาหมอแน่นะครับ นายมนตรีบุญเพ่ง ได้ยินประกาศแล้วก็ให้มาหาหมอแน่นะครับ นี่ มนตรีบุญเพ่งนะครับ ได้ยินประกาศแล้วก็ให้มาหาหมอแน่นะครับ เพิ่นให้ 73,500 อ๋อ บ่ทันพอใจกัน ครับ ท่านต่อรองเนาะ บ่ได้ยกห้า บ่ทันได้ยกห้า ครับ เอาฝากเบอร์โทรให้พี่น้องเขากันนะ 062 ครับ 1080 373 ครับ เอามันได้เด้อ มันไปขึ้นของเชียงหวาง ครับ สวัสดีครับ ได้มาสี่โต ห้าโตครับ มีแต่ ตัวนี้หลายปานใด แม่นี่ว่าจะได้ 70 นี่ 70 ทับซีวายไว้ได้ 2 เดือนนี่ครับ ตัวนี้แม่สาวน้อยว่าสิเอา 60 เนี่ย ตัวเดียวน้อยๆ เนี่ยมัน น้อยๆ น้อยๆ 60 ตัวนั้นว่า 85 ครับ แม่ใหญ่ แม่ใหญ่เนี่ย 85 ครับ 85 ผู้ใหญ่ ตัวใดอีกวะนี่ เขาเจ้าจูงไปทางนั้นล่ะ มันเอาเบิ่งสามตัวนี้ก่อนก็ได้ สามตัวนี้เนาะ เออ สามตัวนี้เนาะ อันนี้อีหยังก่อน อะไรก่อน 70 70 ม่านของซีไว้ เพราะว่าตัวนี้ม่านของบักกันหยังอะ บัก 68 แปด ครับ นี่ใบทับของมัน มีใบทับพร้อม อันนี้ของซีไว้ครับนี่ ตัวนี้ใบทับนี่พร้อม ตัวนี้ของซีไว้ ครับ ยืนยันได้ ตัวน้อยนี่ก็ ตัวน้อยว่าลูกของซีไว้แหละครับ ขายแม่แล้ว จักเดือนแล้วนี่ มันได้ 4 เดือนกว่านี่แหละครับ แต่ว่าตัวนี้ของแม่ใหญ่นี่ครับ นี่ของแม่ใหญ่ตัว 85 ครับ เออ ขอโทษ ขอโทษพี่น้อง 082 012 ครับ 5052 ไม่ใช่พี่สันครับ เจ้าเก่าเนาะ เจ้าเก่า เจ้าเก่านี่ล่ะ โทรเว้าดูๆ นี่ล่ะ เออ ครับ ขอบ คุณ ครับ หลายๆ โอเค ครับ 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 3790 มหาสารคาม ครับ ถ้าได้ยินประกาศแล้วก็ให้ขยับรถครับ ขยับรถเด้อ บอกพี่น้องกันทุกคนครับ ครับผม วันนี้ได้มา ได้มาตัวหนึ่งนี่ครับ หลายปานใดอ้ายเนี่ย ตัวนี้อยากได้ 80 บวกครับ อายุ 11 เดือนครับ ลูก SK 433 เอามาแจ้งภาพบรรยากาศเลยนะ เพราะว่าเพิ่นก็สิมีวันไหนนะครับ เพิ่นได้เอกสารเพิ่มนะครับ เอาเพื่อเก็บไว้ครับ 096 ครับ 650 2025 ครับ ให้หอยหยังเนาะ จงรักครับ ครับผม สวัสดีครับ มื้อนี้ได้มาจักโตลูก สามโตครับ สามโต ใส่ตัวใดแน่ โตนี่ โตนี้กับโตนี้ อ้าว ตัวนี้หลายปานใดลูก แม่ลูก 135,000 ครับ 135,000 แม่ลูกนี่เนาะ เอาตัวนี้แหละลูก โตนั้นพ่อ โตนั้นเท่าไหร่ 59,000 59,000 ครับ เก้า เอาฝากเบอร์โทรลูก เบอร์โทร 092 732 5376 ชื่อว่า เบอร์โทรพ่อครับ ขาดทุนนี่แหละครับ เป็นหยังไง มันมานะลูกเด้อ ครับ มื้อนี้ได้หญ้ามาหลายบ่น้อ หลายอยู่ครับ หลาย ไอ้ขายยังไงลูกนี่ หญ้านี่ หกมัดร้อยครับ หกมัดร้อย อันนี้ไปปลูกหรือว่ามันเกิดมันท่วมหน้านี่ลูก เกิดในป่ายางครับ โอ้ เกิดในป่ายาง หกมัดร้อย เอา แล้วหญ้ามาปลูกขายหมดแล้วบ่ลูก บ่มีครับ บ่มี มื้อนี้บ่มี ครับ โอ้ เก่ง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  อยู่โรงเรียนใดลูกนี่ เรียนเสลภูมิครับ เสลภูมิ ลินนั่ง แม่สาวน้อยครับ ครับ 8 เดือน 8 เดือน 39,500 ครับ ดีกว่า แล้วก็จังเอาเด้อนาเด้อ บ่มาก็เป็นหยัง ซื้อของขายเนาะ ซื้อของขาย โอ้ย แจกก็ยาก เกิดโรคระบาดอยู่ครับ บางหม่องบางบ่อนยังเกิดโรคระบาดอยู่ โซนไหนเนาะครับเนาะ ที่มันเกิดโรคระบาด อยู่ทางไกลนะครับ พี่น้องก็จะไปซื้อเด้อ หรือว่าทางไกลก็จะนำของมาขายครับ คือตามหลักทางเจ้าที่เพิ่นก็ตีกรอบ ตีวงล้อมไว้อยู่นะครับ